హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ నేమ్ వచ్చేసి బచ్చలు హౌస్. మన ఛానల్ మీకు నచ్చినట్లయితే కంపల్సరీ లైక్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈరోజు వచ్చేసి వీడియో ఏంటి అంటే, శ్రావణ మాసం 1 మంత్ అయితే అసలు మేము నాన్ వెజ్ తినలేము. సోనుకు అయితే చికెన్ చాలా ఇష్టము. ఆ నెల మొత్తము మీరు తినకుండా సరే మమ్మీ నేను తినేస్తాను. మధ్యలో అయితే బాగా తగిలింది. సోను వచ్చేసి తగిలినా కానీ పెద్దవాళ్ళు మనకు సాంప్రదాయాలు ఎందుకు వెళ్తారు ఫ్రెండ్స్. నాకు తెలిసినంత వరకు పెద్దవాళ్ళ సాంప్రదాయాలు మనం చాలా పాటించాలి. ఎందుకంటే ఆ సాంప్రదాయంలోని మన ఆరోగ్య సీక్రెట్ కూడా ఉంది. ఇంకా శ్రావణ మాసంలో నాన్ వెజ్లు కానీ ఆకుకూరలు కానీ తినొద్దని మేము చిన్న ఉన్నప్పుడు పెద్దవాళ్ళు చెప్తారు. రా స్వీటీ హాయ్ చెప్పు. అయితే చికెన్ కావాలని కీ తీసుకొని పోతుంది. సో నిజంగా స్వీటీ అక్కడెక్కడ వస్తావు, కీ తీసుకొని పోతావు, లాకివ్వు. సో వచ్చేసి ట్రైన్ హోటల్కి దొరకపోతామని చెప్పినందుకు 1 మంత్ అయితే చికెన్ అడగకుండా ఉంది ఫ్రెండ్స్. అందుకే ఎంబడే వినాయక చవితి వచ్చింది. వినాయకుడిని కూడా ఇంట్లో పెట్టుకున్నాం కదా, ఈ రోజు అయితే కుదిరింది. సో మీ ట్రైన్ హోటల్కి తీసుకుపోతున్నాం. ఎలా ఉందో ఫస్ట్ టైం అన్నమాట, మీరు కూడా చూడండి. పిల్లలకి ఎంటర్టైన్మెంట్ చాలా బాగుంటుందంట హోటల్ ట్రైన్ది. ట్రైన్ పైన వచ్చేసి ఫుడ్ మనకు అంటే ఈరోజు స్కూల్ ఉంది, మళ్ళీ నెక్స్ట్ డే కూడా పిల్లలకి స్కూల్ ఉంది. అలానేసే నేను లైట్లు బంద్ చేయాలి. అక్కడ హాల్లో ఒకటి ఉంటుందని కిచెన్లోని బంద్ చేస్తా. ఇంకా ఇప్పుడైతే 8:30 అవుతుంది. మీనికి పోయినా మన ఏమైనా సిరిశల్లం కొండలకి ఇట్లా ఎక్కుతుంది భలే ఉంది. ఆయన ఇంకా లోపలికి వెళ్తే ఇంకా కింద డౌన్ కుంది వాళ్ళు వెళ్ళిపోతుంటారు మమ్మల్ని ఇంకా డౌన్లో వెళ్ళిపోయి ఆయన పార్కింగ్ కా లేకపోతే ఎగ్జిట్ అని ఉంది అక్కడ ఎగ్జిట్ అని పార్కింగ్ పేరు B2 అంట. డౌన్ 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 కానీ ఇట్లా తీసుకునేటప్పుడు వస్తారే మన భయం ఉంటుంది. ఉన్నా కానీ కంట్రోల్ బాగుంటుంది. లిఫ్ట్ దగ్గర ఇది మొత్తం పార్కింగ్ ఏరియా. ఇంతమంది వచ్చింది చూడు కింద మొత్తం. స్థలం ఉంది వస్తుందా? నో స్మోకింగ్. స్పెషల్ గెస్ట్లు ఇట్లా వస్తారు. దేనికి స్పెషల్? ఈ మాల్ వచ్చేసి మియాపూర్లో ఉంది. ఈ మాల్ నేమ్ వచ్చేసి GSM మాల్, పెద్ద మాల్ అన్నమాట. 4th ఫ్లోర్ ఉంది. ఇక్కడ కింద వచ్చేసి పార్కింగ్ ఏరియా. ఇక్కడ మేమైతే కార్ పార్క్ చేసేసి లిఫ్ట్ ద్వారా అయితే 3rd ఫ్లోర్లోకి మనం వెళ్ళబోతున్నాం. ఓకేనా ఫ్రెండ్స్? ఇంత బాగుంది కదా మిమ్మల్ని తీయాలా? ఇక్కడ మీరు వెళ్ళినాక నేను వస్తా. వస్తున్నా జరుగు చూసుకుంటానే తల్లి. ఓ మై గాడ్, చాలా రోజుల తర్వాత వచ్చేసిన. మొత్తం షాపింగ్ చేసాం, మళ్ళీ వచ్చేసింది. బయట షాప్లో రేట్ల కన్నా ఈ మాల్లలో షాప్లో రేట్లు అయితే చాలా ఎక్కువ ఉంటాయి. ఇలాంటి మాల్లలో మనం కనీసం చిన్న బొమ్మ కూడా ఎప్పుడు కొనలేం ఫ్రెండ్స్. రేట్ అయితే చాలా ఉంటుంది. ఎవరు కొంటారేమో మనకు తెలియదు. అయితే మనమైతే కొనము, చూడడానికే హోటల్కి అయితే వెళ్ళాం. వెళ్ళు అరే నువ్వు ఎందుకు వస్తున్నావు ఇక్కడ?
అమ్మో చికెన్ లెగ్ పీస్ కూర్చో చిన్ను మంచిగా కూర్చో ఏం చూస్తున్నావు ఇదిగో స్వేన్ పట్టాలు చూడు ఎంత చిన్నగా ఉన్నాయి కదా అక్కడ కూడా ఒకరు కూర్చోవచ్చు సోను ఇది నన్నది హాయ్ ఫ్రెండ్స్ మనకు ఏ ప్లాట్ఫామ్ దొరికిందంటే ఏరునాకులం అనే ప్లాట్ఫామ్ పైన అయితే మనం కూర్చున్నాము మనమైతే ఫుడ్ ఆర్డర్ ఇచ్చి ఓ 15 మినిట్స్ తర్వాత ట్రైన్ అయితే ఫస్ట్ టైం కదా వెళ్ళడం ట్రైన్ అయితే ఫాస్ట్గా వచ్చేసింది అసలు నేను వీడియో ఆన్ చేసే లోపు మన దగ్గరికి అయితే వచ్చి వాలిపోయింది అన్నమాట ఇంకా అప్పుడు తీయలేకపోయినా ఇక్కడ లైట్లు ఉన్నాయి చూడండి రెడ్ కలర్ లైట్ పడ్డది దాని పక్కలోనే గ్రీన్ ఉంది మన దగ్గరికి ఫుడ్ తీసుకొని ట్రైన్ వచ్చినప్పుడు గ్రీన్ కలర్ లైట్ పడుతుంది అన్నమాట ఫాస్ట్గా వచ్చేసి మనకి ఫుడ్ అయితే ఇచ్చేసి వెళ్తుంది ఫ్రెండ్స్ పిల్లలకైతే చాలా బాగుంటుంది అక్కడ బర్త్డేస్ కానీ మ్యారేజ్ డేస్ కానీ కేక్ కూడా కట్ చేస్తారు మేము వెళ్ళిన తర్వాతనే 3 మెంబర్స్ అయితే బర్త్డే కేక్ అయితే కట్ చేసుకున్నారు ఇక్కడ స్పెషల్గా పిల్లలకి బర్త్డేలకు కానీ మ్యారేజ్లకు పోతే చాలా బాగా అనిపిస్తుంది ఇక్కడ ప్రస్తుతానికి మియాపూర్లోనే ఉందంట చాలా చిన్నగా ఉందంట ఇప్పుడు ప్రస్తుతానికి హోటల్ అది జనాలు వచ్చి వెయిట్ చేస్తుంటారంట అందుకే వేరే దగ్గర పెద్ద ప్లేస్ తీసుకొని పెద్దగా హోటల్ అయితే ఏర్పాటు చేస్తుంటారంట తర్వాత మళ్ళీ ఛాయిస్ ఉంటే ఎప్పుడన్నా వెళ్తాం అప్పుడు చూపిస్తా ఫ్రెండ్స్ ఇక్కడ మేమైతే వెళ్ళంగానే అపోలో ఫిష్ ఆర్డర్ ఇచ్చాము నెక్స్ట్ వచ్చేసి అందులో ఫ్రాన్స్ నాకు మంచిగా నచ్చింది అందులో మష్రూమ్స్ అయితే చాలా బాగా నచ్చాయి తర్వాత వచ్చేసి ఛాయిస్ ఫ్రాన్స్ నచ్చాయి ఇంకా వేరే నాన్ వెజ్ అంత నచ్చలేదా సోను ట్రైన్ హోటల్ నీ కళ ఇన్నటికి నెరవేరింది కదా సోను రైల్వే స్టేషన్ ఇదేమో ఏరునాకులం మాది ఏరునాకులం తిరుపతికి దగ్గరనే ఉంది ఇక తిరుపతి తమిళనాడు ఫుడ్ ఆర్డర్ ఇచ్చినాము ఫుడ్ కోసం వెయిటింగ్ ట్రైన్ కోసం కూర్చో అమ్మా అది అక్కడ వినాయకు నూరు పెట్టారు సార్ ఏంది ఇంకొకటి వచ్చేసి తల్లి అది ముట్టొద్దు పెట్ట కూర్చో నువ్వు టచ్ చేయకు వాళ్ళు ఇచ్చేస్తారు పెట్ట స్వీట్ ఏనంటే బాయ్ బాయ్ ఎంత స్పీడ్ వెళ్తుంది అసలు అది వెళ్ళిపోయిందన్నమాట మనకు ఫుడ్ ఇచ్చేసి ట్రైన్
నెక్స్ట్ ఏంది అది? అది అపోలో ఫిషేనా? మళ్ళీ సెకండ్ టైం ఏం తెచ్చింది? బాయ్ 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 బాయ్. ఇంత ఫాస్ట్గా వచ్చేస్తుంది, ఎక్కడి నుంచి వస్తుంది అది? ఆ లోపల అమ్మ పెడుతున్నారు తెలుసా, లోపల అలా హోల్ ఉన్నారు. గ్రీన్ లైట్ పడ్డప్పుడు చూడాలి. టెన్షన్ టెన్షన్ అవుతుంది. వీడికి 2 మాటలు వచ్చి వడ్డించేసిపోయింది. ఇక్కడ క్లోజ్ చేసేసి వద్దు, అది అమౌంట్ ఉంది. డాడీది కాలేదు. మొత్తం కాలేదు మసాజ్ అనుకో. ట్రైన్ హోటల్ ఉందని మా ఆయనకు కానీ మాకు కానీ అస్సలు తెలియదు ఫ్రెండ్స్. ఇది వచ్చేసి మేము యూట్యూబ్లోనే చూసాము. ట్రైన్ హోటల్ ఉంటుంది, బాగుంటుంది. ట్రైన్ పైన టాయ్ ట్రైన్ లాగుండి ట్రైన్ పైన ఫుడ్ అయితే వచ్చి మనకిచ్చేసి వెళ్తారనేసి. అయితే మాకు తెలిసిన వాళ్ళు కూడా వెళ్ళేసి వచ్చారన్నమాట. ఇంకా మా ఆయన మియాపూర్లో మా పాప వాళ్ళంతా అడిగినట్ట ట్రైన్ హోటల్కి తీసుకపో డాడీ మమ్మల్ని. అంటే ఈ ట్రైన్ హోటల్ ఎక్కడదిరా అంటానంటే ఇలా ఉంది, యూట్యూబ్లో చూపిస్తున్నారు, మియాపూర్లో ఉందంట, కనుక్కొని తీసుకెళ్ళంటానంటే మా ఆయననైతే మా పిల్లల కోసం కనుక్కొని అయితే శ్రావణ మాసంలో మా సోను నేను ఉండను అనేసరికి మా ఆయన అయితే నువ్వు ఉంటే ట్రైన్ హోటల్కి తీసుకుపోతాను చెప్పిండు. కాబట్టి సోన్ చికెన్ అడగలేదు. ఇక్కడ మేమైతే మంచి డిన్నర్ అయితే చేసి బయటకు వచ్చేసాం ఫ్రెండ్స్. తొందరనే అయిపోయింది. ఇక్కడ వచ్చేసి లెగ్కు సంబంధించింది బెనిఫిట్స్ అంట చూడండి. ఇది ఫిష్ ప్రెడిక్టో ఏమని ఉంది ఇక్కడ. ఇవన్నీ బెనిఫిట్స్ అన్నమాట. ఫిష్లు అన్నీ అక్కడ ఉంటాయి. అందులో మనం లెగ్స్ పెడితే 10 మినిట్స్ పెడితే 100 రూపీస్ అంట, 20 మినిట్స్ పెడితే 150 రూపీస్ అంట. ఇంక ఇక్కడ ఇవి ఫిష్, ఇక ఇది మసాజ్ చైరు, అది 70 రూపీస్ అంట. ఆఫర్ ఉందంట. ఇప్పుడు ఇంకా మేము అక్కడ 8:30కి ఇంటి నుంచి బయలుదేరేసరికి మేము హోటల్కి వెళ్ళేసరికి 9 అయితే అయ్యింది. 9 అయ్యి మేము హోటల్ నుంచి బయటికి వెళ్ళేసరికి 11 అయితే అయింది ఫ్రెండ్స్. అప్పుడైతే షాపులు అన్నీ ఓపెన్ ఉండే. ఇంకా మేము బయటికి వచ్చేసరికి అన్ని షాపులు క్లోజ్ అయితే చేసిండ్రు. ఇక్కడ ఈ మసాజ్ చైరు ఫిష్ ఇవి మాత్రమే ఉన్నాయి. ఇక్కడ మొత్తం షాపులు అయితే క్లోజ్ చేసేసిండ్రు. ఇది పెద్ద మాల్ అన్నమాట. ఇది రెస్టారెంట్ వచ్చేసి మనకి 3rd ఫ్లోర్లో ఉంది.
ఇంకా మేము ఎస్కలేటర్ పైన అయితే వెళ్ళాము. ఇంతకుముందు ఎస్కలేటర్ పైన 2 టైమ్స్ 3 టైమ్స్ వెళ్ళాను. అది ఏది సినిమా అంటే రజనీకాంత్ సినిమా 2.0 సినిమా చూడడానికి వెళ్ళినాము 3D పిక్చర్కి. అక్కడ ఫస్ట్ టైం, అది కూడా 4th ఫ్లోర్లోనే ఏమో సినిమా ఉండే, అక్కడ చూసినాం అన్నమాట. అప్పుడు ఫస్ట్ టైం ఎస్కలేటర్ పైన ఎక్కడం చాలా భయం వేసింది. ఒక్కసారి ఎక్కిన తర్వాత హ్యాపీనెస్ బాగుంటుంది. ఇది 3rd టైం అన్నమాట. ఈ మాల్లో కూడా ఉంది ఎస్కలేటర్స్, చాలా బాగా అనిపిస్తుంది ఫ్రెండ్స్. ఇంకా పోయినసారి ఖైరతాబాద్ వినాయకుడి దగ్గరికి వెళ్ళినప్పుడు కూడా అక్కడ ఏదో ఒక మాల్కి అయితే తీసుకెళ్ళండి, అక్కడ కూడా ఎస్కలేటర్ అవుతుండే. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నా ఫ్రెండ్స్. నచ్చితే కంపల్సరీ లైక్, సబ్స్క్రైబ్ చేసుకోండి. మన వీడియోస్ ఎలా ఉన్నాయో కామెంట్ రూపంలో తెలపండి. ఓకేనా? బాయ్ బాయ్, గుడ్ నైట్.